ผมอยากสร้างพระไหม ผมสิสร้างพระปางมารวิชัยศิลปะลาวล้านช้าง ผมมีวัดที่จะถวายอยู่ หน้าตักประมาณ 20 นิ้ว ผมตั้งใจไว้ว่าผมจะสร้างเป็นองค์สำริด เป็นทองสำริด ถวายเป็น เฮ็ดเป็นอานิสงส์อุทิศให้กับภูมิต่างๆ ที่อยู่ถ้ำ คนลาวพวกเฮาพร้อมหรือบ่ อาจารย์ติ่งลี่ได้ออกมาเคลื่อนไหว อยากจะสร้างพระองค์หนึ่งเป็นศิลปะลาวล้านช้าง เพื่อเอาไปถวายให้แก่วัดแห่งหนึ่งอยู่ทางล่องแจ้ง และก็เป็นการเฮ็ดบุญส่วนกุศลไปให้เจ้าถิ่นเจ้าฐานที่อยู่ในวัดที่เกิดเหตุในครั้งนั้น สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลง กว่าจะผ่านไปแต่ละมื้อ จะผ่านไปแต่ละวัน โอ้ย มันบ่แม่นของง่าย เรื่องใดฮู้บ่ อากาศร้อน ทุกคน อากาศร้อน ร้อน อันบัดช่วงที่คนติดถ้ำภารกิจยังบ่หยุด จักมันตกเฮ็ดหยังทุกมื้อทุกวัน ตกบ่หยุดบ่หย่อน จนเฮ็ดให้รู้สึกว่าหนาว บาดทีมงานกู้ภัยถอนโตมา สัมผัสว่าฝนเซาตกทันทีทันใด แดดเข้ามาจ่างปางอยู่เวียงจันทน์พี้ก็ได้ โอ้ย จั่งว่าเป็นแบบซั้น หรือว่าเจ้าถิ่นเจ้าฐานมันบีบบังคับให้ทีมงานกู้ภัยออกจากพื้นที่บ่ เพราะว่ามันบ่อยากปล่อยสองคนนั้นมาบ่ จั่งว่าเฮ็ดเป็นเวรเป็นกรรมเนาะ ท่านผู้ชม เอ้า นั่นแหละ ดวงไผดวงมัน บุญวาสนาของไผของมัน ผู้ใดบุญหลายก็ได้ออกมา ผู้ใดบุญน้อยก็เอาตามแต่เวรแต่กรรม ท่านผู้ชม แต่ก็ยังมีความหวังว่าสองคนนั้นจะมีปาฏิหาริย์คลานออกมาได้เด้ เพราะคนเฮานี่ น้ำมันอยู่ในถ้ำหลาย ขาดข้าวนี่อยู่ได้เป็นเดือนได้เด้ แต่บ่ต้องเคลื่อนไหว นอนขดนอนขอ หิวมากะตอกน้ำใส่ หิวมากะตอกน้ำใส่ ก็พอสิไหว แต่ว่าช่วงระยะ 1 หา 15 มื้อนี่ ไฟเขาก็ยังสินั่งอยู่ ไฟฉายเขา หลังจากมื้อที่ 15 16 ผ่านไป ไฟก็เริ่มบ่มี แต่เขาก็สิเริ่มปรับโตได้เด้ คันกรณีว่ามีปูมีปลา บางทีปูอะ จับปูจับปลากินได้นะ ท่านผู้ชมเอ้ย ก็ได้หวังว่าแต่นั้นนั่นละเนาะ ด้วยความว่าอาจารย์ติ่งลี่ได้ไปพบไปพ้อหลายสิ่งหลายอย่างที่อยู่ในถ้ำ เพิ่นบอกว่านะ มันเหนือกว่าพญานาคอีกตื่มว่าซั่นเด้ เหนือกว่าพญานาค มันเป็นภูเขาควายนี่มีเมืองลับแล อยู่ทางฝั่งนี่ก็มีคือกัน เมืองลับแล เมืองลับแล หรือว่าผีบังบด ท่านผู้ชมเอ้ย มันมีเมืองเมืองหนึ่งอยู่ในหั้นว่าซั่นเด้ อาจารย์ติ่งลี่ คือว่าเคยได้ยินลาวเว้าบ่ คันถ้าจำบ่ผิดเด้อ ท่านผู้ชมเอ้ย กลับไปไทยลาวก็บอกว่าปีหน้าสิมาบวชให้ได้ สัญญาอยู่ทางไลฟ์สดของมานัดพุ้นเด้ สิมาบวชอยู่ฝั่งลาว อยู่แถวภูเขาควาย แล้วก็จะย่างโปรดสัตว์ หรือว่าย่างธุดงค์ไปฮอดเมืองล่องแจ้ง แล้วก็จะสร้างพระเป็นทองสำริด หน้าตักสิประมาณกว้างประมาณเท่าใด 20 เซนเท่าใด รายละเอียดให้ไปฟังจากปากอาจารย์ติ่งลี่ ว่าเพิ่นจะสร้างแท้หรือบ่สร้างแท้ ให้ไปฟังจากปากของเพิ่นก็แล้วกัน ทุกคน ผมอยากสร้างพระไหม ผมสิสร้างพระปางมารวิชัยศิลปะลาวล้านช้าง ผมมีวัดที่จะถวายอยู่ หน้าตักประมาณ 20 นิ้ว ผมตั้งใจไว้ว่าผมจะสร้างเป็นองค์สำริด เป็นทองสำริด ถวายเป็น เฮ็ดเป็นอานิสงส์อุทิศให้กับภูมิต่างๆ ที่อยู่ถ้ำหั้นล่ะนะครับ คันแม่นขอเสียงซาวเสียงเช็คเสียงแหน่ว่า ทุกคนอยากร่วมบุญสร้างบ่ คันอยากร่วมบุญสร้างก็สิได้ตั้งเค้าหั้นนะ เดี๋ยวสิหาวัตถุมงคล หาวัตถุมงคลให้คนร่วมบูชาเป็นเจ้าภาพ แล้วก็สิได้ร่วมเฮ็ดร่วมสร้างกันนะครับ งบประมาณอยู่ประมาณ 150,000 นะครับ เป็นทองสำริดนะครับ วางงานไว้หน้าถ้ำอย่างไรบ้างครับ ช่วงนี้อยากรู้ว่าเขาดำเนินการยังไงต่อ อยู่ที่การบริหารจัดการน้ำอย่างเดียวครับ แล้วก็เจาะตาน้ำระบายน้ำปลายทางนะครับ ที่ออกมาจากโถงถ้ำครับผม อาจารย์นิสัยดีมากเลย พูดจาไพเราะมาก ชอบดูอาจารย์ ดูแล้วสบายใจสบายตา ครับผม ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ คนที่อยู่หน้าถ้ำมีครับผม มีอยู่นะครับผม เจ้าหน้าที่ทางทหารก็ดูแลตลอด 12 ฮอด 21 งานผลไม้กันทรลักษ์ เจ้าเห็นข่อยเป็นลิงบ่ เจ้าสิข่อยไปกินผลไม้พ่อใหญ่ อยู่ดีมีแฮงเด้ออาจารย์ ขอบคุณเด้อ ขอบใจหลายๆ ขอบใจหลายๆ ขอบใจเด้อจาก USA โอ้ อเมริกา ขอบคุณหลายๆ ครับ ถึงจะบ่ได้เห็นหน้าเห็นตา เห็นตาแค่แต่รักในความดีของกันครับผม คือกันนะครับ บ่เห็นหน้าเห็นหลังคาก็พออยู่ บ่เห็นโตเห็นตาผ้าพาดไว้ พอให้อุ่นใจซะแล้วนะ พวมไปส่องรูปในเฟซแล้ว อาจารย์พบจบในผู้เดียวเลย อาจารย์มีเสน่ห์เว้าน่าฟังที่สุด โอ้ ขอบใจเด้อ ขอบใจครับผม อีหลีแล้วก็เป็นคนที่บ่ค่อยอยากเปิดเผยเจ้าของดอกว่าอีหยังเฮ็ดอีหยัง ก็อยู่มอๆแม่ๆ ข้าน้อยมักอยู่มอๆแม่ๆนะครับ เป็นมีดเป็นดาบก็เป็นคมในฝัก บ่จำเป็นจะต้องไปอวดไปอ้างผู้ใดนะครับ อันผู้ใดอันเคยเห็น ติดตามภารกิจของบ่าวเล่งบ่ นี่ มาเบิ่งลูกสาวน้อยเพิ่นนี่ ลูกสาวน้อยบ่าวเล่งเพิ่น บ่าวเล่งผู้มุดถ้ำเขาไปซ่อมท่อวางระบบท่อประปา ว่าเพิ่นโป้เพิ่นเปื่อยอยู่ ถ้าฟังเสียงที่อาจารย์เขาเล่าอยู่เด้อ อ๋อ โอเค โอเค สิเว้าอยู่ จะเว้าอยู่ เอา สิชวนเฮ็ดบุญเฮ็ดทาน สิชวนสร้างพระเด้อ งบประมาณ 150,000 สิสร้างพระประธานมอบถวายวัด เฮ็ดเป็นอานิสงส์ สร้างอานิสงส์ สร้างพระพุทธรูป สร้างพระพุทธรูป ถวายวัดเพื่ออุทิศบุญให้กับภูมิเจ้าที่เจ้าฐาน เจ้าที่เจ้าถ้ำ เจ้าทางทั้งหลาย โอปติกะทั้งหลายที่อยู่ในพื้นที่โถงถ้ำพระเจ้าไซสมบูรณ์ สปป.ลาว หอมนอก ก็จั่งใดก็ติดตามไว้เด้อ เอฟซีอำนาจส่งกำลังใจ ขอบคุณหลายๆครับ เป็นจั่งใด ได้ฟังแล้วพวกเจ้ารู้สึกแนวใด อาจารย์ติ๊งลี่นี่บ่ธรรมดา นอกจากเพิ่นจะเป็นหัวหน้ามูลนิธิแล้ว เพิ่นยังเป็นหมอได๋ เป็นหมอพราหมณ์ เห็นเพิ่นใส่ชุดพราหมณ์ เห็นเป็นหมอไปตามงานต่างๆ ท่านผู้ชม เพิ่นเคยบวชมาก่อน เพราะฉะนั้นแล้ววิชาความรู้ของเพิ่นนี่ทางด้านนี้นี่ เก่งอยู่แล้ว เก่งอยู่แล้ว เพราะฉะนั้นถามประชาชนลาวว่าจะพากันร่วมบ่ งบประมาณนี่สิประมาณเกือบแสนกว่า 200,000 กว่าบาท ตกเป็นเงินกีบของพวกเฮาก็สิประมาณ 140 150 ล้านนี่ละ ท่านผู้ชม ประมาณร้อยนี่แหละ เอ้า ประมาณส่ำนั่นแหละ ข้อยคิดว่าน่ะ คนลาวเฮาร่วมแน่นอน 100 เปอร์เซ็นต์ แล้วซ้ำบ่หนำสร้างพระ สร้างเป็นพระของตระกูลล้านช้าง เป็นพระทางฝั่งลาว แล้วจะสร้างไปเพื่อนำพระส่วนนี้น่ะ ให้มันไปเกี่ยวข้องกับถ้ำนั่นแหละ ไปโพดไปนั่นต่างๆ ไปเฮ็ดบุญส่วนกุศลให้กับถ้ำ แล้วก็สิไปมอบให้อยู่ที่เมืองล่องแจ้ง โอ้โห ท่านผู้ชมเอ้ย ได้ยินแบบนี้ละข้อยคนหนึ่งยินดีจะประกอบส่วน จักแสน บ่ฮู้จัก ฮอดมื้อนั้นมา ท่านผู้ชม ข้อยก็อิงตามงบประมาณของข้อย ข้อยมีส่ำใดก็สิเอาส่ำนั้นแหละ จัก 50 พัน จักแสนกีบนั่นแหละ ท่านผู้ชม ส่ำที่กำลังข้อยมีเนาะ แล้วแต่จิตใจใฝ่ศรัทธา และข้อยคิดว่าพี่น้องทางฝั่งลาวบ่มีทางจะปฏิเสธ และข้อยก็เชื่อว่าพี่น้องทางฝั่งไทยก็บ่มีไผปฏิเสธ ผู้ใดติดตามเรื่องถ้ำนี่ ต้องร่วมแรงร่วมใจกันแน่นอน เฮาจะร่วมกันสร้างประวัติศาสตร์หน้าใหม่ขึ้นมาอีกเนาะ เป็นพระที่เกิดขึ้นมาจากการร่วมแรงร่วมใจพี่น้องลาว พี่น้องไทย ขอใช้คำนี้ซะ ท่านผู้ชม เอฟซี แฟนคลับ ให้ทุกคนกดไลค์กดแชร์ช่องของข้อยเอาไว้ให้ดี เวลาที่อาจารย์ติ๊งลี่เคลื่อนไหว ลงมือเฮ็ดลงมือทำ ข้อยจะได้มานำเสนอเรื่องราวดีๆแบบนี้ เพื่อป่าวประกาศให้เอฟซี แฟนคลับทั้งลาวและไทยร่วมแรงร่วมใจกัน สร้างกล่องดวงใจขึ้นมาอีกกล่องหนึ่ง เพื่อเป็นสิริมงคลให้กับเมืองล่องแจ้ง และให้ชาวบ้านสองหมู่บ้านที่เกิดเหตุการณ์เรื่องราวคนติดถ้ำนั้นในอนาคต สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี